మీకు గూడా ఎప్పుడైనా ఇలా జరిగితే ఒకసారి కామెంట్ జేయండి. నాకొక చిన్న ఇన్సిడెంట్ జరిగింది. అది నాకెందుకో చెప్పాలని అనిపిస్తుంది. అందుకే చెప్తున్నాను. నన్ను ఒకరు బర్త్‌డే పార్టీకి ఇన్వైట్ చేశారు. "నువ్వు మీ పాప రండి. కేక్ కటింగ్ జస్ట్" అని చెప్పారనమాట. డ్రెస్ కూడా మంచిగా డ్రెసప్ అయ్యి రా అంటే, నేను బర్త్‌డే పార్టీ కదా అని అనుకోని, అలా చెప్పిందేమో అనుకోని ఎళ్ళాను. వెళ్ళిన తర్వాత కేక్ కటింగ్ అయిపోయింది. నేను అమౌంట్ తీసుకెళ్ళింది ఇచ్చేసిన. ఇచ్చేసి వచ్చేసినాక ఒక 15-20 మినిట్స్ తర్వాత మళ్ళీ మాకు కాల్ వచ్చింది. డిన్నర్ కూడా ఉంది. ఫ్యామిలీ మొత్తం వచ్చి డిన్నర్ చేయండి అని. అంటే వాళ్ళ వాళ్ళ ఆలోచన నేను మనీ ఇచ్చిన తర్వాత చేంజ్ అయిందా? అంటే ముందే పిలవచ్చు కదా! ఫుడ్ ఉందని చెప్పొచ్చు కదా! నాకేం అర్థం కాలేదు. చాలా బాధ అనిపించింది. సర్లే అని ఇంకా ఏం చేస్తామని వదిలేసాను. మీకు కూడా ఎప్పుడైనా ఇలా జరిగితే కామెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్.